ఇక్కడ నుంచి నమస్కారం. అయితే నేను గ్రాడ్యుయేషన్ తర్వాత ఇతర దేశాల్లో ఉద్యోగం చేసిన తర్వాత హైదరాబాద్లో ఒక కంపెనీ పెట్టడం జరిగింది, ఇన్సూరెన్స్ బేస్డ్ సర్వీసెస్. దాని తర్వాత మనకు తెలిసిన ముఖ్యంగా మా మొదటి ఫార్మర్స్ అలాగే పోలీస్ వాళ్ళు ఉన్నప్పుడు కూడా మెయిన్ రావడం అనేది వ్యవసాయం కాబట్టి దాని రిలేటెడ్ ఏదైనా చేయాలన్న ఉద్దేశంతో 2009లో ఒక 20 ఎకరాల ల్యాండ్ తీసుకొని 20 దగ్గర ఒక గొర్రెల దగ్గర బ్రీడింగ్ ఫార్మ్ స్థాపించడం జరిగింది. షీపర్లో బ్రీడింగ్ ఓకే. తర్వాత దాంట్లో చిన్న డైరీ ఫామ్, ఫార్మర్స్ వెహికల్ సెంటర్, చిన్నగా ఫార్మసీ ప్రొడక్షన్ అవన్నీ చేస్తూ 2017లో క్యాబినెట్ ఇండస్ట్రీలోకి వచ్చాం. అంటే ముఖ్యంగా గమనించింది ఏంటంటే మనకు వ్యవసాయము కాకుండా వ్యవసాయ అనుభవం చాలా ఇంపార్టెంట్. అంటే మనకు వ్యవసాయం చేయాలంటే పశు సంపద కూడా చాలా అవసరం. ఈరోజు పశు సంపద తగ్గిపోవడానికి ముఖ్య కారణం ఏంటి అంటే వారికి సరైన పశుగ్రాసం మరియు తాగలేకపోవడం. అంటే నేను 2010లో విశ్వాసంలో ఆవులు పోషణ చేపట్టినప్పుడు నేను ముఖ్యంగా ఏం చేసేది ఏంటంటే సమ్మర్ రాగానే పశుగ్రాసం కూడా వచ్చేది. తర్వాత చాలా మంది రైతు సోదరులు కూడా పశుగ్రాసంతోనే వాళ్ళకున్న పశు సంపదని తాగడం నేను గమనించి నాకు వచ్చిన అనుభవంతో నేను చూసినది కదా, నేను వేరే దేశాల్లో చూసిన అనుభవంతో సైలెంట్ ఐడియా స్టార్ట్ చేస్తాను. సైలెంట్ ఐడియా ఉండొచ్చు, మొక్కజొన్న ఐడియా వచ్చిన తర్వాత కాల్చుకోవచ్చు దశలో దాన్ని ఆర్గనైజ్ చేసి దాన్ని వేడి చేసి దాన్ని సంవత్సరం పాటు ఎప్పుడైనా మనం వాడుకోవచ్చు. అంటే మనకి ఎక్సెస్ స్టోర్ చేసుకొని సీజన్ తయారు చేసుకొని సంవత్సరం వరకు మనకు ఎప్పుడు చాలినా లేదా రెగ్యులర్ కూడా వాడుకోవచ్చు. దాంతో పాటుగా ఇంకొక ప్రోడక్ట్ టీఎంఆర్ టోటల్ మిక్స్ రిసెర్చ్ స్టార్ట్ చేసినాము. అంటే పశువులకు మన రైతులు ఏం చేస్తారంటే కానీ టౌన్లో ఏదో ఒక మనం చూస్తున్నాం. దానివల్ల పశువులకు సంపూర్ణ అంటే ఒక ఎనిమిది ఒక రోజు ఎంత క్రూడ్ ప్రోటీన్ ఉండాలి, ఎంత క్రూడ్ ప్రోటీన్ ఉండాలి, దాన్ని ఏరియో ప్రోటీన్ ఎంత ఉండాలి అనేది బ్యాలెన్స్ చేయలేక ఎనిమల్ ఇవ్వాల్సిన అవసరం ఉంటుంది. దాన్ని గమనించిన ఏం చేసామంటే ఒక టోటల్ మిక్స్ తయారు చేయాలనే ఉద్దేశంతో బయట దేశాల నుంచి మిషన్ ఇంపోర్ట్ చేసుకొని ఒక టీఎంఆర్ న్యూట్రిషన్ బ్రాండ్ పైన రిలీజ్ చేయడం జరిగింది. అది గవర్నమెంట్ కూడా పెద్దలతో ఆంధ్రప్రదేశ్ గవర్నమెంట్ సప్లై చేసాం. ఆ తర్వాత ఇప్పుడు ప్రైవేట్ మార్కెట్లో వచ్చినాం. అయితే అది చేస్తుండగా మార్కెట్ పశు సంపదలో పెళ్లి గొర్రెలు వేయడం కావచ్చు, మన ఆవులు కావచ్చు, వీటికి వచ్చే రంగేది పేడ దానిలో సేంద్రియ ఎరువులు కూడా తయారు చేయడం స్టార్ట్ చేసాం. చిన్నగా మా ఫ్యామిలీ వాళ్ళు అది దాని మార్కెట్ కూడా అది డిమాండ్ దాని అవసరం దృష్టిలో